عن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: إن الله ملائكة سيارة فضلا يلتمسون مجالس الذكر، يجتمعون عند الذكر، فإذا مروا بمجلس علا بعضهم على بعض حتى يبلغوا العرش. رواه مسلم وأحمد. মাশাআল্লাহ। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "إن الله ملائكة سيارة فضلا।" ملائكة سيارة, এক গুরু ফিরিস্তা আছইন যারার কুনু ডিউটি নাই, فضلا, এরা অতিরিক্ত। এরারে আল্লায় অউ কাম করো, অউ কাম করো আছে না? আল্লাহর তো কাম আছে। ফিরিস্তা অকলরে কিতা দিছইন? কাম দিছইন। আবার আরেক গুরু রাখছইন বেকার। এরার বেকার অইলে তারা তো ফিরিস্তা, তারার নাড়ে বালা টানে। এরা কিতা করে? يلتمسون مجالس الذكر, এরা আল্লাহর জিকিরর মজলিস তুকায়। কুন জাগাত আল্লাহর জিকিরর মজলিস অর, অউ জাগা অখান তারা তুকাইয়া বার করে। তুকাইয়া বার করিয়া, يجتمعون عند الذكر, তারা খালি তুকাইয়া বার করইন না, আপনারা যেতা করইন, তারা আইয়া ওটা শুরু করি দেইন। অউ জমাতর লগে তারা মিশি যাইন, মিশিয়া অউ জমাতর মানষে যেতা করইন, ফিরিস্তা অকলে অউ কাম শুরু করি দেইন। আচ্ছা, فإذا مروا بمجلس علا بعضهم على بعض حتى يبلغوا العرش। এরপরে যখন فإذا مروا بمجلس, যখন মাজলিস শেষ অয় আর যাওয়া শুরু অয়, তখন তারা এক গুরু আরেক গুরুর উপরে যাইন, যাইতে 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 একবারে আরশ পর্যন্ত পৌঁছে। তার মানে, ই হাদিসর আরো লম্বা হাদিস আছে, যাওয়ার বাদে আল্লায় জিকাইন, "তুমরা আইজ কানো গেছলায়?" বুলে, "আইজ তো আমরা অমুক জাগাত গেছলাম।" "ইনো কিতা লাগি গেলায়?" বুলে, "গিয়া ইনো তো আপনার বন্দা অকলর জিকির কররা, তারা তাই খবর পাইয়া গেছি।" বুলে, "জিকির পাইয়া, জিকির কররা, কার জিকির কররা?" বুলে, "আপনার জিকির কররা।" বুলে, "ইতা আমার জিকির করইন কেনে?" বুলে, "তারা আপনার জিকির করইন, তে গুনা করছইন, জিকির করলে আপনে মাফ করি দিবা।" এরা জাহান্নাম ডরাই গেছে, ডরাইয়া তুমার জিকিরর মজলিসো শরিক অইছে, যাতে তুমি জাহান্নাম তনে বাঁচাও। তারা জান্নাত সম্পর্কে জানছে, জানিয়া তারা লোভ আইছে, তারা জান্নাতো যাইতা, এরলাগি তুমার জিকিরর মজলিসো শরিক অইছে। তারার বড় আশা আপনারে দেখতা, এরলাগি তারা জিকিরর মজলিসো শরিক অইছে। আল্লায় কইন, "ইতা দুজখ দেখছইন নি, বেহেশত দেখছইন নি, আমারে দেখছইন নি?" বুলে, "জি না।" বুলে, "তুমরা কও চাই, ইতা যে বাটে আইয়া জিকির শুরু করছইন, যুদি আমারে কুনুদিন দেখতা, দুজখ দেখতা, বেহেশত দেখতা, তে ইতা কিতা করলা?" বুলে, "আল্লাহ, এরা যুদি আপনারে দেখতো আর বেহেশত দুজখ দেখতো, দুজখর ডরে জান্নাতর আশায় আপনারে দেখবার লাগি, এরা জীবনে কুনুদিন ইনে যেখানো বইয়া আল্লাহর জিকির করের, কুনুদিনও কুনু ধরনর মহা মুসিবতে তারারে ইন তনে তুলিয়া দিতো পারলো না অনে। তারা অনো বইয়া তারার জিন্দেগি কাটাইলো অনে।" আল্লায় কইন যে, "যাও, তুমরা সাক্ষী থাকো যে তায় আমারে পাইবার লাগি আমার ডরাইয়া, দুজখ ডরাইয়া ইলা কাম কররা। ইতারে আমি তুমরারে সাক্ষী রাখিয়া কইয়ার আমি তারারে মাফ করি দিলাম।" অউ আল্লায় তারারে মাফ করি দিলাইন। সুবহানাল্লাহ। হ্যাঁ, অউ ইটার বাট্টি রেওয়ায়ত আইছে, লম্বাটা আরো লম্বা আছে। আমিও যেলা যতটুকু শর্ট করা যায় অতটুকু শর্ট করি কইলাম। আল্লাহর জিকিরর মজলিসো বইলে আল্লাহ বড় খুশ অইন। عن أنس بن مالك رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: إذا مررتم برياض الجنة فارتعوا. قال: وما رياض الجنة؟ قال: حلق الذكر. رواه الترمذي. যে হযরত আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা ফরমাইতা যে রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "إذا مررتم برياض الجنة فارتعوا।" তুমরা যখন আল্লাহর বেহেশত, কিতা, বেহেশতর কান্দাবায় যাইবায়, বেহেশতর বাগানর কান্দাবায় যাইবায়, তখন তুমরা শামিল অইও। এখন তো এটা আশ্চর্য কথা নায়নি, বেহেশতর বাগান ইনো কানো পাইতাম, আমি ইনো ঢুকতাম? হ্যাঁ, দুনিয়াত তো বেহেশতর বাগান নাই। মদিনা শরীফ যেটা আছে, ইটা তো হনো গেলে পাইতাম, কিন্তু ইনো আমি বেহেশতর বাগান কিলা পাইমু? কানো বেহেশতর বাগান? বেহেশতর বাগান কুনটা? قال: وما رياض الجنة؟ ইয়া রাসূলুল্লাহ, বেহেশতর বাগান কানো তে? قال: حلق الذكر, আল্লাহর জিকিরর হালকা যেখানো, আল্লাহর জিকিরর হালকা যেখানো, ওটাউ অইলো গিয়া বেহেশতর। যেখানো বইয়া আল্লাহ, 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 আল্লাহ বিল্লাহ অয়, ওটাউ বেহেশতর বাগান। তাইলে আল্লাহর বেহেশতর বাগান, জিকিরর হালকার খবর পাইলে, আজকে যারা আপনারা আইছইন নি খবর পাইয়া, দূর দূরাজ তনে আইছইন। তো ইনো মাদ্রাসাত বইছইন না, এক রুমো বইছইন না। ইনোর হাল যেটা, রুহানি হাল যেটা, ইটার আসল সুরত যেটা, ইটা অইলো, ইটা বেহেশতর বাগান। আর আমরা এমনে চর্মচক্ষু দিয়া দেখিয়ার ইখানে ঘরর ভিতরে বনা। এরলাগি এই সমস্ত মহফিলরে যত সুন্দর করি সাজানি যায়, আল্লাহ অত খুশ হয়। عن أنس بن مالك رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم, কইতেউ খবর মদিনা শরীফ যায়। তাইলে ইতা মহফিলর বড় দাম। একাধারে আল্লাহ এবং আল্লাহর রসুলর লগে ই মহফিলর সম্পর্ক অইছে। সুবহানাল্লাহ কইতা না? একই সঙ্গে আল্লাহ এবং আল্লাহর রসুলর লগে ইতা মহফিলর সম্পর্ক অয়। এর চেয়ে বড় কথা অইলো যে আল্লাহর নবীয়ে যেতা কইছইন, তান উম্মত অকলে অতা বইয়া বইয়া হুনরা। রসুলুল্লাহর কথা আপনে যেতা কইছইন, ইতা যুদি মানষে মাতইন, আপনে খুশ অইন না বেজার অইন? খুশ অইন। আল্লাহর রসুলর জবানে পাক তনে যে কথাগুলা বার অইছে, হ্যাঁ, এই কথাগুলা অখানো কইতে আছে, আল্লাহর নবী খুশ অইবা না বেজার অইবা? শুধু তা নায়, আমরা যত বালা আমল করি, বাদ করি, ইতার খবর রসুলুল্লাহর কাছে যায়। বালা করলে আল্লাহর নবী খুশ অইন, আল্লাহর শুকরিয়া আদায় করইন। আর বাদ করলে ই উম্মতর লাগি আল্লাহর নবী আল্লাহর কাছে মাফ চাইন, আমার ইগুতায় বুঝছে না, মাফ করি দেও। আজকে যুদি বালা কাম আমরা করিয়া থাকি, আল্লাহর নবী আমরার উপরে খুশি অইবা না বেজার অইবা? এরলাগি যত এলাকাত দরসে হাদিস তথা হাদিস শরীফ, বুখারী শরীফ, মুসলিম শরীফ, কামিল জমাত থাকে না নি মাদ্রাসাইন্তো? ইটার লগে মদিনা শরীফর আলাদা কানেকশন। না, আমরার ইখানো যদিও কামিল নাই, আমরা যুদি হাদিস পড়ি, তো অউ হাদিসই তো, অউ বুখারী শরীফর হাদিস, অউ তিরমিজির হাদিস, আবু দাউদর হাদিস, নাসাইর হাদিস, ইবনে মাজার হাদিস, অউ হাদিসগুলাউ তো। তাইলে আমরা যুদি ই চর্চাটা অব্যাহত রাখি, অইতো তো পারে আল্লায় চাইলে ইখানো হাদিসর দরসর স্থায়ী ব্যবস্থাও তো আল্লায় করতা পারেন। যে কারণে ইটারে কুনু ছোট করি দেখার সুযোগ নাই। ইটার মাধ্যমেও আমরার মদিনা তৈয়বার সাথে সম্পর্ক অওয়ার সুযোগ আছে। কথা বুঝা গেছে না? আল্লায় আমরারে তৌফিক দিতা। সবে কউক্কা আল্লাহুম্মা আমিন। আচ্ছা, আজানর সময় দর্স চলতো কিনা একটা হুকুম, আমরা থামি গেলাম বা না থামলাম, কিন্তু বিধানটা জানিয়া রাখা দরকার। আল্লাহর কালাম কোরআন শরীফ, রসুলুল্লাহর হাদিস শরীফ বা ফেকা মাসলা মাসাইলর আলোচনা যে জাগাত চলে, আজান তনে ইটার দাম বেশি। কারণ অখান তনেউ মানষে আজান হিকইন, অখান তনে নমাজ হিকইন, অখান তনে রোজা হিকইন, অখান তনে দিন হিকইন। হি আহ্বান তনে ই আহ্বানর মূল্য বেশি। যে কারণে দর্স তদরিস চলাকালে আজান দিলে ইটার জবাব দেওয়া লাগে না এবং থামাও লাগে না, ইটা চালাইয়া গেলে কুনু অসুবিধা নাই। কারণ আপনারা বইছইন, অনেক মুরব্বি অকল কইবা, "আজান চলের, আপনারার দর্স চলের।" আজকে আমরা ওটার উপরে আমল করি, আজানও চলক, দর্সও চলক, তাইলে পরিষ্কার অইযিবো যে এটা মাসলার উপরে আমরা আমল করলাম, আমরা শিক্ষা অইগেল। عن أنس رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: يقول الله: أخرجوا من النار من ذكرني يوما أو خافني في مقام. সুবহানাল্লাহ। ও সাব অকল, আপনারা, আমরা প্রত্যেকদিন পারি না যাইতাম, জিকিরর মজলিসো প্রত্যেকদিন যাইতাম পারি না। আয় আল্লাহ, আল্লাহর কি দয়া! আল্লাহর নবীয়ে ফরমাইন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে আল্লায় কইছইন, কিয়ামতর দিন দুজখি অকলর ব্যাপারে ফিরিস্তা অকলরে কইবা, "ও ফিরিস্তা অকল, তুমরা দুজখো হামাও।" أخرجوا من النار من ذكرني يوما, জীবনে কুনুদিন যুদি আমার কুনু বন্দা একবার আমারে ইয়াদ করে, অউটারেও জাহান্নাম তনে তুমরা বার করি লইয়াও। জীবনে কুনু একদিন যুদি হে আমারে ইয়াদ করে, আমার কুনু বন্দায়, أخرجوا من النار من ذكرني يوما أو خافني في مقام, অথবা যুদি আমার বন্দায় কিতা করে, আমার দরজারে ডরায়, আমার শানরে ডরায়, আমার মাকামরে ডরায়, জীবনে একদিনও যুদি ডরায়, তাইলে তুমরা আমার ই বন্দাগুরে দুজখো রাখিও না রে বা, তুমরা আমার বন্দারে দুজখ তনে বার করি লইয়াও। এরলাগি জিকিরর মজলিসরে অবহেলা করার কুনু সুযোগ আছে নি সাব অকল? সুযোগ। কইয়া একলগে আমরার এক মজলিসে আল্লাহ, আল্লাহর রসুলর লগে তাল্লুক নিসবত পয়দা করি দেয়। আরশে আজিমর মালিকর লগে কানেকশন পয়দা করে, মদিনাওয়ালার লগে আমরার সম্পর্ক জুড়িয়া দেয়, যে কারণে আমরা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস শরীফর খেদমত যারা করছইন, আমরা জীবনে দেখছি এরার দরজা অনেক বড়। এরার চাইতে বড় দরজার অধিকারী আর কেউ অইতা পারে না। এর লাগি আমরার সাব কিবলায় তাইন অউ বৃদ্ধ বয়সো সাব বাড়ি হাদিস পড়াইছইন, সৎপুর হাদিস পড়াইছইন, আপনার ইসামতিত হাদিস শরীফ পড়াইছইন, সুবানীঘাট হাদিস শরীফ পড়াইছইন, লন্ডন গেলেও তান দর্স জারি আছে, সপ্তাহ দুই, নায় নি? কুনু খেদমতো আমরার সাব কিবলা করে দি নাই। এর লাগি তান তুলনার কেউ আলিম ই যুগো নাই। যেলা বালা কেরাত, বড় কারি সাব, অলা বড় মুহাদ্দিস সাব, অলা বড় আল্লার ওলি। আল্লায় আমরারে আর কিচ্ছু না অইলে তান লগে তো একটু সম্পর্ক, আমরার কেরাতর সনদ আছে না নি সাবর লগে? আমরা সাব কিবলার গেছে হাদিস শরীফও পড়ছি, তান লগে আমরার হাদিস শরীফর সনদরও সম্পর্ক আছে। সনদে কিতা অয়? বুলে, আমরার সাব, আমরার সাব তনে তান উস্তাদ, তান উস্তাদ তনে তান উস্তাদ, মারি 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 যাইতে যাইতে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু তনে রসুলুল্লাহ পর্যন্ত একটা রশির লগে আমরার বন্ধন অইযায়। যে কারণে ইটা সনদওয়ালা ইলিম, এর অর্থ খালি ইলিম হাসিল করা নায়, ইটার মাধ্যমে আল্লাহ এবং আল্লাহর রসুলর লগে সম্পর্ক অওয়া। যদি যে সময় ই রশির দড়ি টান শুরু অইবো, মাতইন না, 1400-1500 বছর বাদে আমরা যে ই রশিদ ধরছি, টানতে টানতে এক সময় আমরারও ডাক পড়বো, পড়বো না? না, বিশ্বাস রাখুন যেন ইনশাল্লাহ পড়বো। عن أبي الدرداء رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: ليبعثن الله أقواما يوم القيامة في وجوههم النور على منابر اللؤلؤ يغبطهم الناس ليسوا بأنبياء ولا شهداء. قال: فجثا أعرابي على ركبتيه فقال: يا رسول الله، حلهم لنا نعرفهم. قال: هم المتحابون في الله من قبائل شتى وبلاد شتى يجتمعون على ذكر الله ويذكرونه. رواه الطبراني كما قال المنذري وقال إسناده حسن. বড় মজার এক হাদিস, খুব জরুরি হাদিস। সারাত যা আমরা বুঝছি, এর চেয়ে দিলর ইতমিনানটা বেশি আইবো অউ হাদিসটার মজমুনটা আপনারা খেয়াল করবা। হযরত আবু দরদা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, তাইন কইন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, "ليبعثن الله أقواما يوم القيامة في وجوههم النور على منابر اللؤلؤ." এক গুরু মানুষরে আল্লায় কিতা করবা, কিয়ামতর দিন বার করিয়া আনবা, যারার চেহারাটা নুরানি অইবো, যারা মুতির কুরসির উপরে বনো থাকবা। সোনা রূপা নায়, মুতি, লু'লু। এর চেয়ে দামি বেহেশতি জওহর আর অইতে পারে না। দুনিয়াত এক লু'লু আর 1000 তুলা সোনা। কথা বুঝা গেছে না? এক গুরু মানুষরে আল্লায় আনবা, যারার চেহারাটা অইবো নুরানি এবং যারা মুতির কুরসির উপরে বনো থাকবা। يغبطهم الناس ليسوا بأنبياء ولا شهداء. মানুষে এরারে দেখিয়া ঈর্ষা পোষণ করবা, কইবা, "এরা তো নবীও নায়, এরা তো শহীদও নায়, তে এরার অত মর্যাদা কেনে?" قال فجثا أعرابي على ركبتيه. তখন এক বেদুইন ব্যক্তি তাইন আঁটু মাটিত লাগাইয়া আল্লার নবীর দরবারো কইবা, فقال يا رسول الله حلهم لنا نعرفهم. ইয়া রাসূলুল্লাহ, এরা কারা? এরা নবীও নায়, শহীদও নায়, যেহেতু এরা কারা? যারার চেহারাটা নুরানি অইবো এবং যারারে আল্লায় মণিমুক্তার চেয়ারো বওয়াইবা। ইয়া রাসূলুল্লাহ, حلهم لنا, তারার হুলিয়া বর্ণনা করউক্কা, তারার আখলাক বর্ণনা ফরমাউক্কা, তারার সম্পর্কে আমরারে অবগত করউক্কা, যাতে আমরা তারারে চিনতাম পারি। قال, আল্লার হাবিবে ফরমাইন, هم المتحابون في الله من قبائل شتى وبلاد شتى. এরা এমন একদল মানুষ যারা আল্লার ওয়াস্তে এক গুরু মানষে আরেক গুরুরে মায়া করতা। এক গুরু মানষে আল্লার ওয়াস্তে আরেক দল মানষরে, অথবা একজন মানষে আরেকজন মানষরে আল্লার ওয়াস্তে মায়া করতা। এই মায়া করনেওয়ালা যে মানুষগুলা, অউ মানুষগুলারে আল্লায় কিয়ামতর দিন আলগাইয়া এরার চেহারা নুরানি বানাই দিবা, এরারে নূরর চেয়ারর মাঝে বওয়াইবা, মুতির চেয়ারর মধ্যে এরার বসার আসন দিবা। সুবহানাল্লাহ। এরা নবী নায়, এরা শহীদও নায়, কিন্তু এরার গুণ কিতা বুলে, এরা আল্লাহওয়ালা মানষরে আল্লাহর ওয়াস্তে মায়া করতো।